హై ఫ్రెండ్స్ అందరికీ ఈ వీడియోలో మనకి అనమాట స్పెండర్ ప్లస్ వెహికల్ అనేది ఏ వెహికల్ అయినా మనకి క్లచ్ లవర్ అన్నది ప్లే అన్నది ఎక్కువగా ఉంటుంది. కొద్ది కాలానికి లూజ్ సౌండ్ అన్నది వస్తూ ఉంటుంది. దాన్ని ఎలా రిపేర్ చేసుకోవాలన్నది ఈ వీడియోలో అయితే చూపిస్తాను. వీడియో అయితే చివరి వరకు అయితే చూడడానికి ట్రై చేయండి. ఇక్కడ మనకి 10 స్పానర్ అయితే ఉండాలి. 10 స్పానర్ తో మనకి క్లచ్ లవర్ నట్ అండ్ బోల్ట్ అయితే ఓపెన్ చేసుకోవాలి. మనకి ఇక్కడ బోల్ట్ అన్నది అరిగిపోయింది. బోల్ట్ అన్నది ప్లేస్ లో మనకి చిన్న వాచర్ అన్నది 10mm వాచర్ అన్నది తీసుకుని అక్కడ ఈ విధంగా నేను వీడియోలో చూపిస్తున్నాను చూసారు కదా, ఆ విధంగా అయితే దాన్ని అక్కడ ఫిక్స్ చేసుకుని ఆ ప్రాబ్లమ్ అన్నది చాలా ఈజీగా అన్నది సాల్వ్ చేసుకోవచ్చు. మన అడ్జస్ట్మెంట్ పరంగా చూసుకోవాలి. మనకి మరీ టైట్ అయితే అంటే మనకి క్లచ్ ప్లేట్ పోయే అవకాశం అయితే ఉంటుంది. కొద్దిగా ఫ్రీ ప్లేన్ అయితే పెట్టుకుని కింద నట్ అయితే లాక్ చేసుకుంటే మనకి ఆ ప్రాబ్లమ్ అనేది సాల్వ్ అయిపోద్ది. వీడియో నచ్చితే లైక్ చేయండి, ఇన్ఫర్మేషన్ అయితే షేర్ చేయండి. ఏమైనా డౌట్లు ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ఛానల్ మాత్రం సబ్స్క్రైబ్ చేయడం మర్చిపోకండి మరిన్ని వీడియోస్ కోసం.